আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আমরার সারার সুপরিচিত সুনামধন্য জনাব মামুনুর রশিদ সাহেব, গভীর রাইত প্রায় 11টা 12টার সময় আমরার আশরাফুল উলুম বড়পুকুরি হাফিজিয়া মাদ্রাসাত আইয়া তাইন যে উপস্থিত অইছইন, মামুনুর রশিদ সাহেব, অত রাইত ই মাদ্রাসাত আওয়ার আপনার উদ্দেশ্যটা কিতা? আসসালামু আলাইকুম। আজকে পবিত্র রমজান মাস, রমজান মাসর দিন রাত্রে প্রায় 11টা বাজি গেছে। অউ অঞ্চলর এক যুবক সাইফুদ্দিন নাম, সাইফুদ্দিন ভাইয়ে আমরার অঞ্চলর নুরনগর গাঁওর আমরার ইমরান ভাইর লগে যোগাযোগ করছইন বা আমার লগে প্রত্যক্ষভাবে যোগাযোগ করছইন যে অউ মাদ্রাসাত কিছু অপূরণীয় কাম আছে আর আপনাইনতর সহযোগিতা করবার লাগি। আর খাস করি আমি আজকে এখানে উপস্থিত অইছি। আর এই হাফিজিয়া মাদ্রাসাত প্রথম দরকার আছিল টিন ফাতর, আর আমি টিন ফাতর ব্যবস্থা করি দিছি আলহামদুলিল্লাহ। আরো ব্যবস্থা লাগে, ইটারও ব্যবস্থা করি দিছি। আরো কিছু অপূরণীয় বস্তু আছে, আমি এই মাদ্রাসা কমিটির সভাপতি, সদস্য আদি করি এই অঞ্চলর মুরব্বিয়ান সারার লগে আলোচনা করিয়া কইছি, অপূরণীয় যেখান আছে, ইনশাল্লাহ আমার সামর্থ্য অনুযায়ী আমি আগবাড়াইয়া যাইমু। আর এই মাদ্রাসাত দান দক্ষিণার সবর দরকার আছে, গতিকে ইনশাল্লাহ আমিও করিয়ার, আর আপনারাও সারায় যত যতখান পারইন এই বড়পুকুরি হাফিজিয়া মাদ্রাসাত সহায় সহযোগিতা করবা বুলি আশাবাদী। মানব দরদি মামুন রশিদ সাহেবর মানবতার উপরে আপনে কিতা কইবা? আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আমি প্রথমে আমি আমার এই অঞ্চলবাসী অইয়া এই মাদ্রাসার তরফ থাকিয়া আমি আন্তরিক অভিনন্দন জানাইয়ার মামুন ভাইরে। আর তাইন আইজ যে রাইত, অত রাইত, আইজ তান অত ব্যস্ততার মাঝে দি আইয়া, আইজ আশরাফুল উলুম বড়পুকুরি হাফিজিয়া মাদ্রাসার যে টিনপাত দিয়া তাইন যে সহায় সহযোগিতা আমরারে আগবাড়াইছইন, আমরা দিল থাকি তান শুকরিয়া আদায় করিয়ার। আল্লায় অলা সম্পদ দেউক, যাতে তাইন আমরার ই অঞ্চলর বহুত মাদ্রাসা, বহুত মসজিদ, বহুত মানে বিভিন্ন এলাকার বহুত গরিব দুঃখী মানুষ আছইন। আমি কয়েকদিন আগে ভিডিওর মাধ্যমে দিয়ে জানতাম পারছি যে তাইন এক অসহায় এক মহিলারে তাইন একটা পয়সা দিয়া সহায় করছইন। ই ধরনের বহুত সহায় সহযোগিতা তাইন কররা। আলহামদুলিল্লাহ, আমরা শুকরিয়া আদায় করিয়ার, তান যদি সারাদিনও করি তাহলে শেষ করতে পারতাম নায়। আমি আশা রাখমু যে আমরার অপূরণীয় যেগুলা কাম আছে, আমার মামুন রশিদ ভাইর দ্বারা এই কামগুলা নিশ্চয় অইবো, আমরা খুব আশাবাদী, আমরা এই আশা রাখলাম। আর আমরা এই মামুন রশিদ ভাইর দীর্ঘ আয়ু কামনা করিয়ার, আল্লাহ তানরে নেক হায়াতে তৈয়বা দরাজ করউক, আল্লায় বেশ বেশ করি দান যে হিসাবে তাইন দিরা, ওই হিসাবে দান করি, খয়রাত করি দেওয়ার লাগি তানরে আল্লায় বেশ তৌফিক দান করউক, তান রুজি রুটির ভিতরে আল্লায় অলা বরকত দেউক, যাতে আমরার কওমর মানে খেজমত তাইন করি যাইতে পারে। মামুন রশিদ ভাইর মানবতার কথা যেন আমি আগেও আপনাইনতরে ভিডিওত কইছি, যেন সারাদিন যেন তারিফ করি ফুরাইতো না। মামুন রশিদ ভাইয়ে যেন খালি মসজিদ মাদ্রাসা বানাইয়া দিরা, ইলা কোনো কথা না। প্রত্যেকজন অসহায় মানষর লগে মামুন রশিদ ভাইরে পাওয়া যায়, মানে যে কোনো কামো মামুন রশিদ ভাইরে পাওয়া যায়। তো মামুন রশিদ ভাইর কারণে আমরা সারার দোয়া রইলো, ভাই আরো আগবাড়িয়া যাউক্কা, আরো আগবাড়িয়া গিয়া আমরার সমাজো অলা আরো ভালা ভালা কাম করউক্কা।